슬기로운 빈곤 생활. 개인 시간. 완성. 짜라란. 쓰레기 통에 좀 버려줄래? 쓰레기통에 버린다. 서로 사랑합시다. 사랑한다. 와우. 와 여기 어디예요? 와 진짜 덥다. 와 너무 너무 더워. 더워. 여름이다. 진짜 여름이다 이제. 여기다 218호. 비건 알아? 알아, 문 열려 있을 거야. 열려라 찾게. 오. 와. 들어가자마자 개인 시간. 개인 시간. 대박이 덥다. 밖에 나갔다가 뭐 해야 돼요? 아 집이다. 야, 손부터 씻어야지, 손부터. 힘듭니다. 화장실 아 여기 있어. 선생님. 야, 병철아. 왜? 손 씻어, 손. 아 덥네. 진짜 이렇게 먹는 거야. 내가 바꿨어. 나 배고파. 찹찹찹. 아, 나 목만 나. 여기 내 자리. 아 2층이 훨씬 시원해. 2층이 아주 좋아. 2층이 훨씬 시원해. 왜 뜨거운 물 안 먹었다? 다 부셔 먹어야 돼. 물이 없어. 이거 물이 없어. 나는 오랜만에 부셔 먹어야겠다. 시기 형, 재밌는 얘기 해주세요. 재밌는 얘기? 어떤 게 있을까? 잘생겨졌어. 아, 원래는 재밌는 못생겼다? 아, 원래는 못생겼다? 아. 와, 좀 많이 실수했다. 재미를 못 받아들여. 최병찬 바보. 컨셉 잡지 말라고 그냥 맨날 틀던 노래 틀으라고. 아, 너무 조용해. 막상 이렇게 뭐 하지? 혜준아, 한 판 해야지. 아니쥬? 통화 뭐예요? 아, 위에가 진짜 시원하네. 훨씬 시원해. 여기가 혜준아 빨리 올라와. 빨리 올라와. 야 여기 진짜 시원해. 거기 있어. 네 오케이. 형. 누구였어? 안녕. 최병찬 바보. 니네 왜? 가! 좋아. 왜 이렇게 날 좋아하는 거야? 진짜.
왜 안 되냐? 시기 형, 재밌는 얘기 해주세요. 최근에 재밌었던 에피소드 같은 거 없어요? 저희 보컬 가르치면서 어떤 생각이 들었어요? 정수빈이라는 놈은 어떤 놈이다. 소비 많이 늘었던데요? 노래 하나 해봐. 예. 많이 늘었어. 씻을래 우리? 씻을래? 샤워하자고요? 우리 다 같이 화장실 가서 씻을래요? 진짜? 시기 형, 인생이 뭐라고 생각해요? 비틀즈다? 이유는? 승우 형은 인생이 뭐라고 생각해요? 인생? 수빈이. 왜죠? 이유는? 아, 조용해져서 딱 좋은데? 그러니까 아 너무 조용해. 건담스? 형. 네? 빨리 올라와. 아 네? 하도 되지. 아 이거 먼저 좋네. 고무 동력이 부마스터가 되려면 한약 동안 있어야 된다. 부마스터 쉽게 줄 거야? 그럼. 완성. 짜라란. 돌아갑니다. 성시간. 라라라라 라라라라라. 다 만들었어? 다 만들었지? 도레이몽 친구야. 얘 너무 잔잔해. 너무 작아. 4칸짜리. 이거 너무 잔잔하게 베이지가 않네. 없는 것 같은데 이게. 아하. 야. 이게 이렇게 하면 안 되고 옆으로 해. 한 칸짜리 어딨노? 아. 한 손에 줬지? 형 한번 해줘. 어떡해? 이거 한 손에 부셔줘. 아, 성우야! 형 안 돼? 이제 안 돼. 야! 그렇게 하면 다튀기지. 바보야. 이걸로 하면 되잖아요. 그냥 이렇게. 아니 굳이 그렇게 왜 해? 저기 위에서 카트라이더. 야. 나 어떻게 부쉈지? 아이고. 아, 수이 똑하네. 잘하네. 쿠션 먹어요. 씻을래, 우리? 씻을래? 샤워하자고요? 우리 다 같이 화장실 가서 씻을래요? 샤워할까? 진짜? 샤워할까? 헐? 찬물로. 일단 승우 형 먼저. 아니, 다 같이. 다 같이 들어가세요. 하나, 둘, 셋. 야, 나 이거 봤는데 진짜 이거 두 판인데 이거 하나 만들었어. 뭘? 반. 발바닥. 찬이 형! 나 재밌지, 숙소 생활? 재밌지? 무서운 놈. 왜 무서워해? 그래. 나 형이랑 생활하는 거 재밌으니까 편하게 지내. 알겠지? 전혀 안 냉장고 집 썩은 거 있거든? 바나나? 누구 건지 모르겠는데. 그래, 그거는 좀 치워라. 누군지 네. 모르겠지만. 새카매. 저요? 아주 새카매. 저희 아빠가 사주시고. 새카만 건데 나중에 치워줘. 좋아, 숙소. 좋아. 아름답다. 강승식 그래. 발매트
바꿔준 거 아주 좋아. 나 이거 왜 얘기 안 하나 했다. 야, 고맙다고도 안 하더라. 승식이 물 흡수력이 아주 짱짱해서 좋아. 냄새가 안 나. 세준아. 야! 택배 뜯으면 껍질을 옆에 두지 말고 쓰레기통에 좀 버려줄래? 쓰레기 버리자! 항상 쪼가리가 남아있어. 쪼가리 아니다! 아얘 진짜. 아무튼 버려줬으면 좋겠고. 수빈아, 너무 집에만 있으면은 건강에 안 좋아요. 게임만 하지 말고 나가서 좀 친구들이랑 뛰어놀고 그래. 어떻게 하루에 24시간에 18시간을 집에만 있니? 나가서 친구들과 게임도 하고 맛있는 것 좀 먹었으면 좋겠다. 돈 줘요 그러면은 나가서 놀게. 다음! 찬! 아니 나 뭐야? 찬이 형 항상 집에 오면 바깥에 맞이해주고 날 심심하면 말도 걸어주고 우와! 왜? 박스 나 아닌데 계속 나라고 해서 너무 서운한 게 있지만 한번 고쳐보게. 사랑한다. 그러니까 용돈 한 번만 줘. 돈 많이 벌면. 이런. 그리고 사랑스러운 우리 룸메이트 우리 승식이 형. 여드름 패치 자주 빌려줘서 너무 고마워. 요즘에 뾰루지가 너무 많이 나가지고 피부 박사님이 됐어 형이. 알지? 그런 쪽이야? 듣고 싶냐? 아니 미안해. 여드름 박사. 누나. 그럼 반말이고. 그 형이랑 또 게임 해주고 형이랑 또 같이 놀아줘서 고맙고. 끝이야. 땡큐! 수빈 사랑하는 거 알지? 몰라요. 다음은 웃음꽃 우리 도박사님 오세요. 도박사. 오늘 부르실 곡이 뭔가요? 네, 저 할 말 있어요. 승식이 형, 고양이 패드 고마워. 그거 정말 마음에 들어. 우리 세준이 형. 네. 형 요즘에 집에 있는데 얼굴 표정이 너무 어두워. 기분 다닐게. 알겠어. 그리고 승우 형. 형 요즘에 체력이 예전 같지가 않아. 맞아. 항상 건강 관리 잘하고 나이 천천히 나처럼 여러 가지 많이 챙겨 먹고 나이도 천천히 먹어. 그건 내 뜻대로 안 돼. 이상입니다. 고마워. 땡큐. 한 명 골라요. 경배하라. 경배하라. 갓수빈. 네, 일단은 숙소를 사용하는 모든 우리 멤버들에게 하고 싶은 말이 있었어요. 네. 밥 먹고 음식 잔여물 묻은 거 좀 닦아주세요. 끈적거려요. 식탁. 맞아요. 네. 게임할 때 불편하잖아요. 정수기 옆에 풀리거나 묻혔으면 좀 닦아주세요. 끈적거려요. 닦아주세요. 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 네, 그리고 멤버들 아프지 말고 서로 사랑합시다. 사랑합시다. 사랑해요. 사랑해요. 와, 좋습니다. 온다. 형 잘 들었어. 얼른 내려와. 형 사랑해. 나도 사랑해, 얘들아. 승우야, 올라와. 다음. 자, 그래, 얘들아. 우리 화장실 아닌 멤버들 4명. 고양이 패드 고맙다고 안 해서 좀 서운할 뻔했다. 나 고맙다 그랬어. 아니야, 산이 그때 고맙다고 안 했어. 이거 너가 산 거야? 와, 짱이다. 하고 끝났어. 좀 서운했다. 서운하네. 고맙다 했는데. 잘 나 쓸게 좀 서운했는데. 뭐야? 그래도 이렇게 고맙다고 얘기해주니까 고맙다. 네. 파이팅. 그래. 그래. 해도 되나? 예. 가요. Let's go. 얘들아. 예. 나이 들면 이런 곳에서 살아야 돼. 오늘 여기 오니까 좋다. 마음이 편안해지네. 너네도 다 그렇겠지? 그렇지. 그럼. 인생 뭐 없더라. 그냥 하고 싶은 거 하면서 살아. 맞아. 절대 갇혀있지 말고. 얘들아, 건드리는 사람 있으면 형한테 얘기해. 대신 맞아줄 거예요? 아니, 대신 다 물어줄게. 역시. 알겠지? 형이 다 물어줄게. 네. 사랑한다. 호로록 합시다. 먹자. 야, 얘들아, 이거 우리 얼마 만에 이렇게 승식아. 우리가 이렇게 밥을 다 먹어보냐? 삐삐삐. 아주 맛있어. 기분이 참 좋아. 아주 맛있어요. 우리 다 같이 먹는 그 짜장면이 마지막이지 않나? 우리끼리 짜장면 먹는 게 진짜 마지막인데. 아 근데 아까 승식이 형이 계속 그걸 원했어. 비장 패드. 맞아. 자기 사비로 산 거라고. 그거 되게 좋더라, 진짜. 수빈이가 전부터 갖고 싶다 했었는데. 형 그거 알고 사온 거야. 내가요? 승식.
오랜만에 저희가 슬기로운 빅톤 생활로 다 같이 리얼리티 하는 게 또 오랜만이거든요. 말 그대로 저희 빅톤의 슬기로운 모습을 볼 수 있는데 처음 시도해보는 느낌의 또 콘텐츠라서 앞으로 재밌게 많은 에피소드 뿜뿜 해낼 테니까 매 편마다 정말 즐거운 웃음을 드릴 테니까 앨리스 여러분들에게 그 모습들을 잘 전달하면서 앨리스에게도 그 기운을 받을 수 있게끔 재밌게 만들어 가볼게요. 화이팅! 뭐야? 뭐 사과 썰어? 와 이거 진짜 무슨 얘 누구야? 대단한데 이거? 미슐랭이야 미슐랭. 어 셰프야 셰프 내 탓이다!